วัสดีครับ บ่าวบอยแดนดินถิ่นอีสานครับ สวัสดีแม่ๆ พี่ๆ น้าๆ เอฟซี ทุกหม่องทุกบ่อนครับ มื้อนี้บ่าวบอยมาหาอันเห็ดปวกพี่น้อง เบิ่งยุง ยุงแหนพี่น้อง โอ้ย ยุงพุ้นน่ะ ตอมอยู่หน้ากล้องพี่น้องเอ้ย โปหมดเอาโลด พี่น้องครับ มาพ้อเห็ดปวกครับผมพี่น้อง เห็ดปวกแบบงามเลยครับผมพี่น้อง พี่เปิ้ลพ้อครับ พี่เปิ้ลโบกมือหน่อย โอ้ย เห็ดปวกแล้วบ่พ้อก็สิดัง พี่เปิ้ลมาพ้อเห็ดปวก ว่าเห็นพี่เปิ้ลได้ก็ว่าสิถ่ายเอาคลิปนำเอื้อยนะครับ อันนี้อันเอื้อยเลยว่า สิมาหาถ่ายหยังอยู่หั่น เพิ่นว่า มาหาอัน เอ้ย สิมาอันหาถ่ายหยังอยู่หั่น เพิ่นว่า มาเก็บนั่นเป็นหยัง เพิ่นว่า ก็เลยได้เก็บนำเอื้อยครับ เดี๋ยวสิไปเบิ่งนำกันครับผม มาเบิ่งนำกันครับ มาลุ้นนำกันครับผม สวัสดีครับ พี่น้องครับ มาเบิ่งพี่เปิ้ล พี่เปิ้ล สวัสดีเอฟซีเนี่ย สวัสดีค่ะ มาเด้อ มาเด้อ พี่เปิ้ลพ้อเห็ดจะปากแฮง พี่เปิ้ลจะปากแฮง พี่น้อง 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 พี่น้องครับ ปากแฮงบ่ได้ ปากแฮงบ่ได้ พี่น้องกำลังเอาเห็ดครับ พี่น้อง อุ้ย นี่คือเพิ่น มึงครับผมพี่น้องครับ เก็บนำกันครับ นี่ไปหัวทั้งเทิงหน่อยพี่เปิ้ล สั่นเด้มาพ้อ พี่เปิ้ลเพิ่นให้เก็บนำเด้อครับเพิ่น เป็นหยังครับ แม่น ผมก็บ่กล้าเด้ คันพี่เปิ้ลบ่ให้ บ่ให้ผมเก็บนำ ผมก็บ่กล้าเก็บเด้ แม่น ซ่าๆ แหน่เด้อครับพี่น้อง เฮ็ดคลิปแล้วมันก็เลยซ่าจักหน่อยครับ เอื้อยเพิ่น ให้เพิ่นได้โลดครับ ให้เพิ่นได้โลด ให้เพิ่นได้โลด ว่าบ่เอาค่อยๆ ไป ฟ้าวดอกพี่น้อง แล่นตำหน้าตำหลัง เห็ดสิบ่งาม เห็ดมันสิบ่งามพี่น้อง นี่ครับ งามแฮง พี่เปิ้ลว่านั่น บ่าวบอยมาเห็นเอื้อยลาวเก็บ ก็ว่า ผมขอถ่ายคลิปหน่อยเด้อครับ ว่าซั่น ว่าสิมาคาถ่ายอยู่หั่นบ่ มาสิเก็บมันเป็นหยัง เพิ่นว่า วันนี้เอาไปเอามากำลัง ตอนแรกก็เก็บอยู่เด้ครับผมพี่น้อง เก็บไปเก็บมา เอื้อยบอกว่า ถ่ายคลิป ถ่ายคลิป ว่าซั่น จักสิเอาจั่งใดดีพี่น้อง ถ่ายคลิป ถ่ายคลิป เอื้อยลาวว่า มันสิบ่ได้ มันสิบ่มีอีก คันบ่ได้ ว่าซั่น ก็เลยได้เอากล้องมาถ่ายพี่น้องเบิ่งนำกันครับ ป๊าด ยุงเจาะหัว อันนี้ยังไต่ไฟอยู่เด้พี่น้อง มาแต่เช้า บ่ไต่ บ่าวบอยบ่เห็นเลยครับ เฒ่าแล้วพี่น้อง ตาบ่ดี เฮ้ย ตาบ่ดีพี่น้อง พี่เปิ้ลมันออกไปพุ้นอยู่บ่ครับ มันออกไปหาพี่เปิ้ลอยู่บ่ บ่ มันออกไปพุ้นนำอยู่ติ นี่บ่ ป๊าด เต็มตาเลยพี่เปิ้ล เต็มตา อ๋อ คันบ่โชคดีก็บ่เห็นอีหลีเด้ มันก็เห็นไปเรื่อยๆ อยู่ครับ หม่องละได้ ไปขายของน่ะ ดอกนี้เนาะ อันนี้ สั่วนี่ เอา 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 จักผมอันนั้นได้ถ่ายคลิปบ่บุ แน่ มาแม่ล่ะ โอ้ คือขอเคลียร์เบิ่งนำกันพี่น้อง ป๊าด ยุงคือหลายเลยพี่เปิ้น ป๊าด โอ้ย ยุงกัดหู แต่พี่เปิ้นอยู่นี่บ่ ตอนที่ผมมาพี่เปิ้นอยู่นี่บ่ แล้วผมเขาก็มานำก้นเจ้า เอ้า ไปนี่แหละ นี่แหละ เอ้า โอ้ย มาหอด ยังมาหอดก็มาพ้อโลดปกติ บ่ ข้อยก็เลาะมา แต่พ่อใหญ่น่ะเราอยู่นี่ ผมก็เลยบ่แวะลงมา พ่อใหญ่เฒ่าๆ นะ พ่อใหญ่เนี่ย เราอยู่นี่ ผมก็เลยบ่ย่างมาเส้น เบิ่งกะต่าพี่เปิ้นครับ เห็ดปวกเต็มตาอาญะพี่น้อง ปื๊ด เฮ็ดจั่งใดนี่พี่น้อง แหน่ มีแต่ดอกใหญ่ๆ เต็มตาเลยครับผมพี่น้อง ถ่วงอยู่ในตาเพิ่นนี่แหละ พี่เปิ้นเหยียบหัวหักไว้บ่ หัวนี่ ดอกบานยังบ่ทันได้หมดบ่ ตาบ่ดีได้แต่ดอกบาน ได้เต็มตา ดอกบานแล้วมันจั่งเต็มตา พี่เปิ้นเอาไปขายตลาดอยู่บ่ หรือว่าเอาไว้กิน หมู่บ้านนี่ข้อยขายอยู่ เอาเมื่อวานนี่ก็ได้ดอกส่ำใดเมื่อวาน เมื่อวานนี่ได้แบบหยังอยู่ในเอา ว่ะ ข้อยย่างมาข้อยเห็นมันแตก ข้อย นั่น เอาอยู่หั่นบ่ เอาอยู่หั่นบ่ ข้อยมาแต่หน้าพ่อใหญ่พัด ข้อยว่าข้อยสิมาเบิ่งพุ่มนี่มันไผเอาก่อนข้อย ข้อยเห็นรถหมู่เจ้า ข้อยว่าหมู่เจ้า บ่แม่น บ่แม่น ผมบ่ได้เอา เออ มา ผมก็เห็นฮอยเพิ่นเอาคือกัน อันข้อยเคยเอาเลย ข้อยเคยไป ข้อยเคยได้เลย หน้าเขาว่า ขาบ่ดีบ่ได้รอดเด้ ขาบ่ดีรอดบ่ได้ ดอกหนึ่งพี่น้อง ไปเหยียบเอา เหยียบอีหลีแล้วนี่ มีดอกเดียวแผ่ๆ อยู่นี่ เหยียบพร้อม จักไผเหยียบ จักพี่เปิ้นหรือผมบุ สองอัน สองดอกพี่น้อง โอ้ย พี่เปิ้นเหยียบไว้หมดเลย พี่เปิ้นเหยียบไว้หมดเลยนะ โอ้ พี่เปิ้นเพิ่นย่างอยู่นี่พี่น้อง มันบ่เห็นนะ มันอยู่ในใบไม้ บ่ได้เคลียร์ เดี๋ยวเราบ่ได้เคลียร์ครับ เราย่างสับเอาตั้งแต่ดอกบานมัน ดอกหนึ่งครับ เออ ดอกนี้ ดอกนี้ ดอกนี้พี่เปิ้นก็บ่เอาคือกัน พี่เปิ้นพอแล้วครับ ป๊าด ป๊าด พี่เปิ้น ป๊าด เฮาล่ะบ่ได้เปิดเนาะ ฟ้อนซะก่อนบ่ฮู้ ฟ้อน ฟ้อนให้เบิ่งจักบาดแหน่ไวๆ ฟ้อนให้เบิ่งจักบาดแหน่ไว ปื๊ด อีแม่เอ้ย จริงจริงจ้ะ จริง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  พ้อเห็ดปวก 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 ก็บ่ได้ขาข่อยบ่ดี เก็บ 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 เก็บแม่ละเจ้า เก็บแม่ เก็บแม่ เอา เก็บ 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 เปิด มันขัด ดินมันขัดอยู่เพิ่น ปาด โอ้ หัก งัดอีกไหมพี่เพิ่น บ่กล้าดึง เสียดายขามัน เออ ขึ้นบ่ คันบ่อันนี้ก็บ่จักเนาะ โอ้ แตกหมด มันดีคือหยังนี่เด้ ปู่ย่านำหมู่นี่ เนาะ มันเป็นหม่องเก่าเนาะ ปู่ย่านำหมู่เพิ่นดีเลยเด้ มันไผมาว่าซั่น มันยังบ่เห็นเฮามา เฮายัง เอาพี่เพิ่นนะ เอาติล่ะเจ้า ไปกินกินข่อยเห็น เออ พี่น้อง มาเนี่ย เปิด เปิดพี่เพิ่น เปิด น่า นี่ แบบนี้ข่อยจังเห็น พี่น้อง แบบนี้ข่อยจังเห็น นี่ เอาไหมพี่เพิ่น งัด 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 เอา งัด งัด โอ้ย จะเบิ่งขาเนี่ยพี่น้อง เบิ่งขา ขา เก็บ เอา เก็บ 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 แบ่งกัน เอาดอกใหญ่ผู้ละดอก เก็บเอาโลด เอาโลด มาเอาสามดอกนี่แหละ เอาสามดอก พี่เพิ่นเอาโลดนะ เนี่ย ปาดเข้ามาเนี่ยพี่น้อง นี่ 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 อีหยังนี่ แต่ผู้อยู่นี่ นี่เลย โมเมนต์ ปาด ถอยเลยพี่น้อง เอาดอกใหญ่ก่อน เอา เออ กินกันเห็นแล้ว เอา นี่พี่เปิ้ล เขาบ่เห็นดิ นี่ นี่ว่าเห็นแต่ดอกบานๆ นี่เด้อวะ เบิ่งแน่ เอ้ย เราให้ดอกใหญ่พุ่นเด้พี่น้อง กันนี่ตัว เออ เออ ก็สิอยากน้ำไปจ้ะ เบิ่งแน่ สวดจุ่มบุ่มอยู่ เออ เออ เต็มกระตาบักใหญ่พี่น้อง โอ้ย ยุงลายกว่าเสือเพิ่นว่าเนาะ อีหลีตัวละ คันเต็มหลังล่ะ ครับ เล็กกระดำ อุ้ย อีกดอกหนึ่ง ป้าบอยนึกว่าบ่แม่นครับ ไปหัก หัวเพิ่นหักจ่อยพี่น้อง อึ๊บ โอ้ ผมอยากบาดคำเด้อขะหน่อย อึ๊บ นี่ ขาบักใหญ่เลย ปาด พี่น้อง พี่เปิ้ลเพิ่นไปแล้ว พี่เปิ้ลเพิ่นไปแล้วครับพี่น้อง เพิ่นย่างไปหาอีกหม่องใหม่แล้ว เห็นบ่าวบอยมาอ้อมเล็มขี้เก่าไปเรื่อยๆ ครับ เอาบ่หมดพี่น้อง เบิ่งไง นะ ปาด เบิ่งไงพี่น้อง ปาด พี่น้อง อีหยังนี่ เป็นหยังนี่ครับ โอ้ย เบิ่งไงพี่น้อง พี่น้อง เขาบักใหญ่ครับ สละเสียมบ่าวบอย แตกแล้วพี่น้อง พาตำปวกพี่น้อง ถมไป มันจะไปงัดปวกเพิ่นนะครับ ปวกเพิ่นบ่ตายดอกครับผมพี่น้อง เฮา นั่นเฮาก็ลูบดินถมไว้คือเก่า ยุงนี่ติพี่น้อง ยุงหลายครับ ผู้ชายเก็บเห็ดก็สิงึกงักๆ นี่เด้อพี่น้อง ฮ้อนเอาแต่เช้าครับ เอ้ย พี่น้องผม ลูบดินถมไว้คือเก่าจั่งซี้พี่น้อง จะมาใหญ่ที่พี่น้อง ขาเพิ่น ป๊าด โอ้ย แบบงามครับ ป๊าด เพิ่นต้องงัดเอาหมดพี่น้อง เพิ่นต้องงัดเอาหมดอีหลี ขี้เก่าพี่เปิ้นเนี่ยนี่ อันนึงพี่เปิ้ล พี่เปิ้ลว่าหยังเกาะ บัวผมเล่มเอา ผมก็เล่มหม่องละดอกละสองดอก ฮาดขา นี่พี่น้อง โอ้ย ยุง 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 ไปต่อเลย ไปกันเลย สิฟังเสียงเถอะเด้อ พี่เปิ้นเอิ้นใส่ในเด้อ เอิ้นใส่ในเด้อ ฟังเสียง ฮะ พี่น้องครับ ยังมาเล่มได้อีกสี่ดอกอยู่เด้อครับ นี่ดอกหนึ่ง พี่เปิ้นว่าถ้าฟังเสียงเด้อว่าซั่น พี่เปิ้นก็ได้นะครับ เปิ้นซุมมันเป็นหัวนั่นก็มีไหมพี่เปิ้น ซุมเป็นหัว ซุมมันเป็นหัวนั่นก็มี ว่าละ ยุงละหามผมหมดแล้วเดี๋ยวนี้ ฮะ ผมนี่ละ เคลียร์ ผมเห็นมันอันเป็นหลุมอันรวมบัว ผมก็เลยเคลียร์เบิ่ง นี่พี่น้องครับ นี่ครับ เล่มก็ยังได้อยู่ครับผมพี่น้องครับ นี่หม่องที่เปิ้นเอาครับ หักมาพี่น้องเห็ด เราบ่เห็นครับ เราเอาแต่ดอกใหญ่ๆ เราเอาแต่ดอกบาน เราก็บ่เบิ่งดอกน้อยๆ พี่เปิ้นก็บ่เอาดอกน้อย แล้วว่าคันขูดขาแล้วปะ โอ้ เถาหมดละ นี่ไง เหยียบ แตกหัวแตกหมดแล้วครับ โอ้โห ดอกนึงครับ ดอกนี้ปอดเองครับผมพี่น้อง ไม่มีรอยเหยียบ เห็ดปลวกมันต้องงัดพี่น้อง โอ้พี่น้อง บ่เอาเสียม เคลียร์น้ำใบไม้ครับ เห็ดหัวหักเลยพี่น้อง หัวหนึ่ง เห็ดหัวนี่หักแล้วครับ ดึงเอาขาก่อนพี่น้อง ขายาวปะ โอ้ ขานิดหน่อย ครับ ปาดพี่น้องครับ ปาด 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 เกิดอยู่เทิงโพนแล้วบัดนี้พี่น้อง หาเทิงโพนบัดนี้ รอบๆข้าง หาหมดแล้วครับ มีแต่ดอกใหญ่ๆพี่น้อง ขออนุญาตรูป เอาภาพงามๆด้วยครับผม นะครับ ปาด พี่น้องเบิ่งหน่อยครับ โอ้ย ภาพนี้ต้องขยาย โอ้ย ดอกเห็ดนี่พี่น้อง ตี 4 เขาก็สิมา จะไป จำไว้บัดนี้ โพนจำไว้ จำไว้หมด จำไว้ เราไปทวงหม่องหันอยู่ เราไปทวงหม่องหันอยู่ มันมาจังใด อันผู้ใดสั่งเอาอันเคลียร์ๆนี่ เพราะว่าอันผมมันอันล้มขุมอันนั้นผมว่า ล้มขุมมันอันอิหยังก่อ ขุมปลวกขุดเบิ่ง อีดีที่พี่น้องก็ล้มขุมปลวกอีดี อุ้ย เห็นปอบ อุ้ยตาย อุ้ยตายแล้ว ดินมันอันคัด อันขี้ฝอยจังซี่ครับผมพี่น้อง มันขี้ฝอย หักโลด พุ่นน่ะ โอ้ย สิหาใส่อีกให้ได้สิพอ จัก เดี๋ยวหา คนหลายเอาก็ดอก มื้อเช้านี้มาไต่ พี่น้องเอ้ย ไฟเต็มทงอยู่ ไฟเต็มหนึ่ง โอ้โห สิย่างไปไส ทั้งคนคนหลายบ่ในดง ก็บ่ค่อยเห็นไผเด้อล่ะ นี่ล่ะ มีแม่เปิ้นมีแต่ย่างกับเฮากับคนนี้หยังคนนึงเนาะ เห็นคนนี้หยังเด้อ พี่เปิ้นละว่า พี่เปิ้นละว่าสิไปหม่องเราเห็นมื้อวานนี่แล้ววะ เบิ่งอีกก่อนแล้ววะ มื้อวานนี่ยังดอกน้อยๆอยู่ โอ้ย คันเฮาพ้อนี่สองตานี่บ่อยู่แล้ว ลื่นแล้วเก็บเต็มตาหนึ่งไว้จ้ะ ฮะ บ่แม่นหมายถึงว่า คันเฮาเอาตาซ้ำตาเฮามา เออ เต็มสองตาเลยแหละ โอ้ย แล้วพี่น้อง ขาบักยาวเนาะ โอเค หักจ่อย นี่ ดินขี้เก่าพี่เปิ้น เราบ่เอาดอกน้อย เราเอาแต่ดอกใหญ่ๆ พี่น้อง ดอกจุ่มหัวฝังน้ำดิน เราบ่เห็น เราบ่เคลียร์เบิด พอได้เล่ม แม่น แม่น ลุ่มๆ ก็เกิด โอ้ เห็นอีกแล้วพี่น้อง กำลังแตกดินออกมา พุ่นน่ะ มีแต่หัวใหญ่ โอ้ย ดอกบาดละ ดอกเห็ดขาสวย อุ้ย ขาพันน่ะสุดเลย มันเป็นดินทรายไหม บาดละ ดินทรายมัน มันงัดแล้วที่พุ่นน่ะ ก็นึกว่ามันสิบ่ยาวปานนี้ไหม ดินทรายมันถึงมาก มันขาใหญ่ โอ้ย ขาเห็ดแต่ละดอก หัวดินปึ้งเลย นี่ครับพี่น้อง ขาแบบยาวครับ มื้อนี้งามอีหลี งอหมู่บ้านมาเห็นไว้ก็ยังว่าได้เลี้ยงมา เออเนาะ แม่นอยู่ เมื่อวานนี้มาเห็นไว้แค่นี้ มันหนีซ้ำตัวบ้านๆ สิลูก มาแต่ดึกๆ เลยเนาะ มาแต่ตี 3 อิหยังก็ดึกๆ แจ้งจังปาง มาแต่ตี 4 ไหม ดึกๆ แจ้งจังปาง เบิ่งน้อง โอ้ย ขายาวๆ เลยครับ ผมพี่น้องครับ สรุปผลงานมื้อนี้เด้อครับ ผมพี่น้องครับ มื้อนี้บ่าวบอยก็โชคหมานคือเก่าครับ ย่างเลาะกับพี่สีล้อลองอยู่พี่น้อง ได้หมู่หนึ่งไปได้กับอันพี่เปิ้นครับ คนหลายแฮงครับ อยู่ในดง มาไต่เอา นะครับผม ได้อยู่ครับ ได้เต็มกะตาหนึ่ง กะตาหน่อยหนึ่งครับผม พี่น้องครับ ก็สิพากันออกไปเฮ็ดกินครับบัดนี้ ไปกินข้าวงายก่อนครับผมพี่น้องครับ สำหรับคลิปนี้บ่าวบอยก็สิขอไว้ส่ำนี้ซะก่อนเด้อครับผมพี่น้องครับ เอาไว้พบกันคลิปหน้า พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงกันสุขุสุขคนครับ โอ้ย ขอสะออนดอกเห็ดพี่สี พุ่นนะ งามอีหลี งาม พี่เปิ้นแฮงได้เต็มตาสวดตา อู้ ตาสะออนนำดอก เก็บผู้เดียวนี้บ่แล้ว แม่น พุ่นนะครับผม พ้อกันใหม่ครับ